TR 0286563 lomborni bike bai TR 02 K 15131 lomborni JCB malkhung thutaiwi thaiono langma chokha sakham tangbedek bai kwrwngjak khoroksa NGO ni adongni. Aboni logi logi bike o kasajak tei khoroksabo sak derakha. O patimung kwrak salni dipor jorao Koilasohor Kaulikura Gram Panchayat amchaio. Langma chonaini mung Guanandra Chakma, umor 35, sak deranaini mung wngkha Orup Chakma. Borokni tongthai Pecharthal Naimwthang khor bai khopjak Ogulsora amchaio. Borok khoroknwino nangkukmani bagwi Koilasohor hangkor sakham nogo thangtanio o patimung wngnani nangkha. Tabuk phano Orup Chakmani hinkhe Koilasohor hangkor sakham nogono sak naijagwi tongkho. Koktwma manwi Koilasohor Naimwthang khorni naimwthangrok thangwi sogwikha tei JCB malkhung mothornaino hinkhe romwi bo naimwthang khoro twlangjakha. Choyawi nai tongdi Nokbar News ni mangpli o. কোন জায়গাতে কি ঘটনা ঘটছে? আজকে আমাদের কাছে কিছুক্ষণ আগে একটা খবর আসে যে আমাদের ভগবাননগর, যে আমাদের সার্কিট হাউসের পিছে একটা মোটর বাইকের সাথে একটা জেসিবির দুর্ঘটনা হয়েছে, ঠিক আছে। তারপরে ওনাকে হসপিটালে নিয়ে আসলো, হসপিটালে আসার পর ডাক্তারবাবু ওনাকে মৃত বলে ঘোষণা করেছে। ওনার কি নাম, যিনি মারা গেছেন? ওনার নাম হলো জ্ঞান রঞ্জন চাকমা, বাবার নাম শ্রী জয়গুণ চাকমা। ওনার বাড়ি উগুলছড়া, পেচারথল পিএসের আন্ডারে। উনি কি বাইকে একা ছিলেন? না, উনির সাথে আরেকজন ছিলেন, অরূপ চাকমা উনির নাম। উনি এখন ডিস্ট্রিক্ট হসপিটালে চিকিৎসাধীন আছে। যিনি মারা গেছেন, উনি কি করেন? উনি, আমি জানতে পারি যে এইডস কন্ট্রোল যে এনজিও, এনজিওর মধ্যে উনি জব করেন। কোন জায়গায়? কুমারঘাটে। আজকে ওনাদের একটা মিটিং ছিল, মিটিংয়ে আসার জন্য আমাদের ডিস্ট্রিক্ট হসপিটালে আসার পথেই, মিটিংয়ে আসার পথেই ওনার অ্যাক্সিডেন্ট হয়। ওনার মৃতদেহ এখন কোথায় আছে? এখন মর্গে আছে। তুমি কি গাড়ি চালাইছো? হ্যাঁ? জেসিবির লগে সোজাসুজি আইয়া ধাক্কা লাগছে। কেমনে লাগছে ধাক্কা? মানে আমিও টার্নিং ঘুরারা, তারাও এবার। তোমার ড্রাইভিং লাইসেন্স আছে? বয়স কত তোমার? বাসা কোন জায়গা? জেসিবির মালিক কে? জেসিবির মালিক কে? হ্যাঁ?